人講唔講福建話？嚇，講嘅話。 OK。嗯，無講無講名。啊，會會對會有啊，那個我中國的應該38仙小說啊，連夾夾起來啊，嗬。小38仙人，得了走去apply 予離婚。小說是的啦。因為你住一間厝，若是講你厝細間遐，你逐逐日拄面對面啊，欸，你無看遮濟人啊，做工的時無事，這個退休爾，逐逐日相罵。我閣會記舊早我的爸佮我的媽，較久的時我直直問人，啥物事你恬恬去你親情的位？伊講，伊逐逐日相罵，無停的，我通去做啊做 referee，我去想。做 referee，有影會聽食逐逐暝你知哦，逐逐暝去做 referee 啊。到尾時，我爸佮我媽退休了，我就做樣的 referee，你講是毋是？有影的啊，這物件是事實的，我講你聽，這個伊人你逐逐日拄面對面按呢。係啊係啊，各位聽眾，各位再歡迎路人，到轉來收聽本來好見的節目。當今日等小久啊，一禮拜沒有拿出來，毋知有無啦。小英，這個禮拜咧，我人會特別嘅。是看來落啊買啦嘛？係咪下面嘅？看來落啊是買啦嘛？哦，呀啦，嗰人愛 join 是愛啦。得啦，人到底。真硬啊！得啦，人到底。這個禮拜咧，我人嘅特別嘉賓就是攏聽到淡仔的聲的奧迪都歡迎。 Hello。了個奧迪都，奧迪都真無人講啊，係啊。哦，所以我無開，我無開開 camera。搞人無人講啊，係啊，暗暝搞人無人講啊咩哈？奧迪都來對啊。了個有啊，機機關槍啊，歡迎機關槍。 Hello Hello。這最 microwave 大家好。喂，阿文。了個有啊，欸，這未看頭 great view 未去啊？歹去啊！我嘛普吉甲老，啥物聲？欸，這聲咧大聲，個啊，烏貓，歡迎烏貓。 Hello，大家好。我愛睏啊，烏貓聲。了我食種物件真熱。食物件真熱啊？食咧pedas gila 呢去年。喲，你暗暝食咩熱？按怎按怎按怎未看到攏會咧彼個？敢若看到 live active speaker 未看到 grid view 彼個哦？會使換的嗎？有有佇頂面。按怎看到我家己爾？按怎我看到我家己面爾？等我看我一下。敢若看到我面爾哦，我買我看我看我小英去。阿 John 阿 John，我知佇頂面有伊個上較濟四四角角的 button 啊。我知，我有看到，特別伊直直出伊個 video，敢若出我面爾，無看到攏。我當晚有著哈，我知道。下面猶過來開過，哦，過看過。四人啊，得伊有看到三人啊。啊，三個人。當佢哎呀，按怎啊？無我看完過來入來就對。我無未看到內面先，其他我食。OK，我去 restart Skype 先，restart restart Skype 過看，過看到一面咯。OK，開著轉 Skype，join 著轉。啊，我不多，逐擺就走去幫手，join call 清氣，OK，join。嗯。哎呀耶，哎呀哎呀。我我當今晚咧 zoom in 咧，阿 John。啊？誒，無了，OK 啊，OK 啊，可以啊，嗯，OK 啊。OK，等看到人個了啦，嘿，OK，所以話到新的 show 是特別 restart 啦，哇，佢按鈕佢啲多隻，看到按鈕。OK，咧，大家 continue 接落去講個啊，豆哥，歡迎豆哥。豆，哎呦，死真冇聲。聲啦。一秒啊，一秒，一秒。豆哥秒。大家好。還沒數，還沒數。開聲。開聲。還沒數，還沒數。阿媽個 mute。我知影，知影。啊。 Because 豆哥係咪啊？豆哥退休啊，豆哥老啊，伊無咪伊無落落毛啊，你變做啊490退位。無啦。 490是 assistant。我是豆豆嘅豆豆嘅 assistant 所。豆卜。啊。 OK，這個禮拜，那個當然唔講。英國中國英國中。啊，個英國中，英國點知會聽到人啊？會講中，袂使講。英國中，那個加公司啊，係嘛？伊唔知。啊，聽到，Hi。聽到。 We see you。個加工，那個轉過下冇講嘅。啊，400啊，無袂使講，袂使講嚇。玲瓏嘅布都馬用。玲瓏嘅布都馬用。布都馬用。玲瓏冇掂咩？哦，OK OK，來來來，當基本差別我哋個人在，先。哎呀，我未放，我放 live 嚇，有有，我到 Facebook 放啊。有有有。啊，OK，來，這塊咱咪講，我哋是清氣。這是啦，清氣蝦米物叫清氣不好啊？咱講清氣就對啦，這話多，我未話多，話地。你講按樣笑啊？咱講平常時啦，咱咪講當今啦，咱咪講當今貴啊，你你紅毛病毒會貴啊時啊。平常時啦，你算你家己清氣相無清氣相？無。無啊，無啊，你咱無啊，一半個 OK，一半一半，一半一半。無無，南爛分段。這是這是這是玲瓏呀！我喵。無啦，大媽是玲瓏啦嚇。嗯。啊，玲瓏了啊啊，這個叫完成嘅。一半一半啦。一半一半。你蝦米物件？蝦米物件清氣咧？我操！政治垃圾啊！就是這件垃圾。十會曉，十會曉，直接十。我政治垃圾。你地垃圾啊！我哋做。我政治垃圾。哦，你垃你你一禮拜賺幾多？哦，對對。無啦，我是有賺啦，我是賺兩刀三刀。啊！是個，了了，結棍情咧，結棍情，你你自己賺。你應該做就做啦。有啊，咱們講嘅兩三刀，直接。了，OK，了個個自己個，就就是 daddy 就自己啊 daddy。自己內面賺一兩三刀，這是一禮拜啦。結棍情，自己。一禮拜驚死人。欸有誒，打下車咪先。愛看我食未？來，哦，這是這這是放鹽店啊！啊，來，看看。哦，建議，噔噔噔。無復嘅頭。你看袂到啊？你 background blur。我係個粒女。欸，等陣，等唔對，啊，就按 blur 啊。哦，到這邊。 Setting 是。按 blur my background。會看到。落雨了。啊，哦，這啥物咖喱麵啊？福建麵，福建麵。福建麵。咖喱麵。粒女。哇！好了，哇了，個油茶，我食。欸，阿煮快快講，快快講好者。煮啊，你著燒我遮濟濟啊，這個黑卡，燒到 freezer。你不要去買一杯水，就買一杯水啊！煮一個好食。味精嘛，人食 healthy 嘛。哎呦，咁運啊，冇見啊，好似你唔是，好散。呀，你加你加呀，你係卡啊，呀嚟加。你煮啊，加是加個煮。卡定。煎你煎煎係鹽係糖咁多。喂，等陣，你加那個嚟炒。加那個嚟炒。哦，你變做成係個成個哦嗱， paste 呢哦。炒那個嚟加。有免加個時候油啦，你成破破呢，也是你炒係油啊，炒炒炒，你是都都，我係落 instant pot 啊，我炒了，係水落裏面，你是嚟滾咯，滾 instant pot 也快嘛，滾滾個伊伊出來哦。哦，你無係你無係排骨啊，你無係白骨。啊，一擺也無係，就夠甜啊，免把骨呢。哦，特別我就無係卡。佢係水人啦，誒，他沒係卡呀。燒個隻骨。哦，誒，咱使去，咱使去菜，咱使去菜菜館啊，共伊討係卡我毋知啊，阿妹啊。阿妹啊。啊。該買啊。有阿妹。我有一個朋友，我有一個朋友是伊是。伊是唐人開唐人店啦，特別伊是賣中國人的菜，特別是檳城人的，所以伊有燒伊下卡的咯，了伊燒燒啊就煮啊福建麵的咯，哇俗哦！嗯哼。 OK，咱講前期先，sorry，前期。早起食 kerabu。煮煮粉蛋。毋知煮煮粉蛋。煮煮清。我早起食 kerabu。哇，搞個死！你清氣啥？你阿講你會使係。你會使係卡面尖卡的沙啊？嚇？啊，尖卡，阮會 lobster 卡咪？哦哦，特別無會想呢味。無想啊！無會想呢味。啊，來講這清氣，但係啦，我每人檳榔一日就會幾刀，這樣子人講，袂使半鹹甜半鹹甜。哦，哇！當金啊嚇！一刀啊！OK，我們是一刀，我們是一刀呢。都袂流汗這邊。對，我是刀。到檳城兩三刀。啊，對，檳城就出出每隻對啦就長會嘅啦。啊，都長會啊！用丁巴掌就爽啦，冷水嘅我長冷水。破破破，我未長冷水，我就 start 的時候，我就長。我成爽的水先，爽的水啊好，過的時我就慢慢調，直直 gradually 慢慢調，冷冷冷冷甲冚去。然後我會想啊，你你你到你到馬來西亞時你長伊啊，你搶你頭毛邊啊，然後伊會冷水當過你頭啊，一出來時爽爽的呢。一邊啊，是是。啊，啊，你可能特別我未現時長冷水，我會準，咕咕只叫起來嘅。我都浸電巴都成衝一按呢你哦 OK 啊，哦，按呢 shock 啫嗬，我無啊，我無水滴啊，我嘛全部水滴。哦，無水滴啊，我來係係到啊，成個嚟湯啊，無水滴啊，無水滴啊，佢係白嘅。了啊，閣有淡仔機關槍講60刀啦，哦，佇拄咧？60擺啊，我這是 since end of last year 免開到我的 heater 了啊，because 我叫我咧真正熱。哦。熱到。咯，射電。都開彼個 heater，我若出來無開，我出來水不是 warm 的。哦，有咩？嗯。有影的，啊，這 afternoon 不長就是。哦。有影。檳城真熱。啊，檳城。嗯。無 afternoon 誒，你早起起來問那會長。啊，早起啊。早起when你起來時，伊水冷過的。啊，我會長啦，毋過 maybe 我是 maybe 上久無開咯，所以變做關事去啊。哦，係啦係啦。你早起是幾點鐘先？ OK，早起，我做來我不是 work from home 的嘛，對。所以你嚟講我未長嘅時10點幾下，OK，但我10點幾啦，我較去長。你成日講你愛做工的時，你早起你愛長啊，到出去時啊7點幾你長你長冷水，你起來準啊，別。早起就愛做。出邊嘅水。你 try 我，你 tomorrow 你起來，你早起7點起來。對啦，那在面你揸車啦。無你你咩啦？你咩啦？揸車，你咱落雨落了，還是去長嘅？咱落下了咧，是去長。啊，成條靚嘅。成條靚。阿講去長話。因為有時暗暝啊，比如我困我就愛撞個一包咯。啊！暗暝 OK，10點1點幾鐘，你無開彼個 OK，早起袂，早起會冷。你嘅水我來佢是燒的，我唔知啥物事。你當機的水？當機啊，塗跤樹，伊個擺較熱。哦。我是只燒的擺，真正燒。啊，對，我最近本上喎，我這頭先我免開去倒啊，我這個燒的。了啊，等陣個就哦，按鳥咧，直接賺幾多？兩刀。兩刀。了啊，別使講。嗯，做工點聲兩刀，無 MCO 點聲是一刀。一刀哈。係啦，無出去又免啊。我我是一刀，特別我頭一日頭一日 MCO 時啊，我一頭困車啊，一頭目睭車啊，一頭行入去我另外一間房間度做工啊嘛。所以做做做做甲了啊，嗬，甲甲甲想到，哎，我無送一個，規日。確定一陣。無想到去。唔是啊，無流汗不要緊啊。嚇，無無無啦，當然個冷嘅，佢無流汗。啊，那冷冷無無按呢個，這邊。特別當唔係你這個代兩三擺，直接。嗯，無出去兩三擺。啊，無出去兩三擺。不得買樣咩？不得買樣。嗯，這邊新加坡真正熱，這倒出來講，我應該是兩三度。兩三度。長會。欸，這個這個咖咖啡奶我來講就是開 aircon 咯。咖啡奶過來啊！Hello，Hello，啊，對，我過來啊。啊。開 aircon 嘛是燒袂，咱們是愛漲。來，你我是有一個，我是關係啊，before 我困我無管做我，我都袂長下，我無長下我袂困，我毋知毋是。成日感覺到誠鬱卒啊，反正怪怪反，都欲長下個困。嗯。我問人啊，你這個長疫一刀的人到佇美國，到佇啊另一個國家啦。你人長疫是早起去睏的是長的，還是啊無早起去睏？暗暝去睏的是，還是早起醒的是長？無得掉的喎。我講我出去來講，我得掉掉長性的。嚇，掉了我特別出去無？兩刀啦，我是兩刀啦，before 做工時去一刀的，你對來一刀啦。嗯，無啊，當時我無做工。你係咩聲？你係咩聲？這是有影啦。聲好啦。這戇貓啊！無，毋是，袂使講的。哦，袂使講啊。嚇。啥物？嘛，嚇就戇貓就呀。那貓做一邊。你個講過我無叫到，每下講幾多，我講無講過。玲玲瑯。哇！你是裝？做早班嘛，我是。我咪啊！我臭豆臭豆。臭豆。哦，臭豆。臭豆。我是早起，我做工早班就撞一刀啦，做下晡班轉來就欲撞兩刀，因為我早班3點半醒，袂撞會袂好。我較濟是出去，欸啊啊，英國中啊，你會使冚你 blur background 哦，所以我會看到你三倍。係啊，你食咩食？嚇！我看到你碗一你你飯一碗嘛。係啊，不謝下面。喲！哇！我有嘅，我有嘅，我真正簡單爾啦，無蝦米無蝦米，了一個簡單爾。菜我無菜菜。哦，菜這啥物？蚵仔菜，啊菜。蚵仔菜，蚵仔菜炒加蒜頭加薑，薑加蒜頭。哦。有雞食每個樣碗咯。好了，你啊英國中你先去想，你你感覺你？我有啊，我上個我平常啊，上個馬來西亞的人都欲長疫的，逐逐日都欲長疫的。了英國的時，我冷天的時我長疫一日一刀，特別熱天是一日兩刀，了對馬來西亞的時兩三刀，最少是兩刀啦。若是我我我若是落雨啊冷淡薄了，我我跍佇冷冷氣的的的房間啊，你都無流汗該呢濟咯。所以這邊是你用苦的。你無這個。這邊是你用苦。你苦較痛風，你知道苦你坐掉無咪痛風。比馬來西亞時，我若是有佇大佇 club 佇檳城的時，我逐逐日我就受水啊，我受水就白起來時，你就欲長液的嘛。嚇對。啊，這時長液一兜，早起困起長液一兜，欲入門床時閣長液閣一兜，所以長液閣半死哦。長液長甲皮薄去。了，了啊！我說我問人，你人垃圾啦，攏感覺著攏家己佇清氣的，為啥物？啥物物件是佇清氣？財經。財經。係咪咱的玻璃啊？是係咪？還是厝？凊彩啦，身軀還是啥物？我厝佇清氣的位是我的門窗。哦。我清氣甲入邊啊。你大概是長嘢，但係都去名稱。馬路嗰粒第清氣嘛是手咯，但係就洗。對對，當然講洗手，洗手啦，你有垃圾對講，未啊未紅無紅無病毒19號的時候，你人洗手佮當今洗手有清臭呢？無清啊，英國中上啊，無清臭。就是講無清茶，清茶清茶無無玲瓏哈，無清茶，無香無香，阮洗了大家無紅無死。生日快樂嗎？攞刀，攞刀生日快樂，你無甲洗清氣你手。特別當無當今洗較濟擺，洗你手無得開哦。哎呀，係路燈啊！有啊有啊，食大大呢，反正攏嘛手大大。你洗係 lotion，我也有。係 lotion moisturizer。啊，無個人呢，頂是用啊，這 aloe vera 的 gel。啊，對。欸，等陣我問講啦。 aloe vera gel 還是 aloe vera lotion？你頂到我洗手。 aloe vera lotion 咪 gel 本會。喏喏，你會啦，要緊係 moisturizer 就對啊。頂到我洗手係我想講我 already 洗手才夠嘅，特別我無教過。我我到馬來西亞洗手較濟咋。啊哈哈，對，本攏想。 Because 你你啊，逐逐逐你條垃圾黏黏的你手，because 流流汗。我馬來西亞我洗手啊，手到到這邊的咋。你個我愛做個啊，加我我加垃圾拎的款啊，拎位款啊，我洗到到這邊的咋，後尾。哦，我無暑假這邊涼涼。啊，這欸，那邊那邊這邊叫咩？這邊這是手的角碟啊，這個這個。這是叫咩？這是叫咩？真叫咩？哎呀，應該啊，這個這個無啦，這我唔我不要講這邊啊，這是阿我叫咩？Elbow pit。個是。啊，而家我在讀啊。這個阿我是叫 cubital fossa。啊！你你未切去幫加過去嚇，成成到晒啦嗱。 cubital fossa， cubital fossa。 cubital fossa。啊！你這邊你這講樣有咧紅毛人啊，曉本 a bit 按怎講啊？較啊咪啊較 conscious 哦，about 彼個愛生水物較較了會哦。會會。嚇？咱咱是家人大啦，曉，伊看著咱洗物件啦，咱定做是著鋪的啦。伊講你了水嘛？哦。你伊較早大，無是講你按呢款用酸，伊講你對對。嗯。因為我較早。因為我較早蹛 Germany 的時候，我一直按怎我特別送伊兩兜的哦，我早起送一兜咧，我出去行對啊，我特別送送過一兜的哦。然後 and then 啊，閣洗頭毛閣誠舉誠濟時間嘛。你一個哈，你有沒有按怎你你你愛送下哦？樣送樣是講暗暝猶未睏，樣較送下的，有無？你我共伊講暗暝睏，彼個時我去是冷天嘛，我講暗暝愛睏的時送下嘛是風傷久。阿英阿英，我上久的嘛，對。了暗暝，但小可出去啊，啥恁啊對來時啊，我毋敢毋敢送下啊嘛，我我就身軀，你講我誠夠酸水的無？人講我唔是啊，啦，特別阿無人是按呢款咯，我 Western 的culture 伊攏無長一個按呢按呢濟包，了了閣有這個問題啊，因為冷天的時，你會厝會熱，你開嘛，你開個熱氣，伊啊熱，伊做予你的彼個內面厝的風啊真正大，所以你若是上濟啊，你的皮啊變做真正大去啊，所以你若是我無關係用抹油啊，油之類的皮啊，你的皮會會會變的哦，會會變的，嗯。哦，阿啊，阿妹啊，哦，我你厝係 softening water 啦。我愛油油的物件，你我皮，我無注意這個，我毋愛感覺油油的話，所以我袂用 Vicks 啊。哦，你想黏黏呢？黏黏啊，黏黏油油的我皮。所以你別抹 lotion 啊？無黏的冇有。你掉喙講都一个無黏的，就阮隻一頭你抹呢就 absorb 去啊。我毋捌喙喙痕。成個 serum 啊，呢？英國了。我你使係 softening water 啦，大你。無啦，毋是水呢，伊毋是干焦水呢。這個這個，我當然都用掉這個。哎喲，哇，這個貴咯。好無看？這個袂歹，這個這真好用，這個。你這個抹落去哈，伊就會就焦了，伊袂講油油黏黏的喎。等我看票的。一個人啊，Bioderm Bioderm 啦，Bioderm 啦。英國中你會使 for 你手，你會使去 Boots 啊，了你去買 Atrixo，Atrixo 啊 with aloe vera 的好。啊了係我捌用過了。幾厘幾厘啊？我是換我厝的water system 就 softening water，所以我囡仔的皮膚袂按呢快焦。我欸，我而家真正是加 lotion 的啊，一張一出來呢，伊就掉掉只 lotion 就無愛，又講係這邊係那邊。欸，咱細漢的，咱細漢的時啊，有長 H 來是無不是煮哦。有有有有啊，我很貓啊。我個較介，我媽啫。我個計，我上擺無不得食酒，去 kindergarten 的時啊，我嘛無不得食酒我就，因為只講，對對，因為只講人有彼個 convocation 的效應啊喲，結了人面是說一人有不得食酒。你那不得食酒，到處做的呢？我個都家己做過。啊！我閣家己做，你五月初五，五月初五你舉彼個12點的水，你燒起來。 Rose water，rose rose 的味。欸，五月初五毋是食肉粽的咩？我你厝的無的，較濟無味的。啊，了伊伊伊袂，伊个水12點的水，你燒起來，伊袂臭味喎，伊袂臭味。啊，有影，我捌 try 過，我捌 try 過。無相信啊！我去別个點聲，暑假暑假，我就去浸啊個味啊！臭水臭水。欸，你個來浸啊咩味啊？我我厝，伊彼個味你係這個紅的位，還是你就燒大彼個水滴的內面？你老我厝有彼個水紅，咱就下這水紅的內面。哦，南邊啊，浸掉啊！幾個節的嘛？浸掉啊，浸掉呀！咗你水紅冷的嘛？水紅水冷的嘛？你煮浸煮久，還是粉煮油？哦。嚇！我就下個，我就講下個食久，你下咧是過夾出來，咧是下倒大你 muslin cloth，咧是掟可以水出來，然後繼續才是然後個啊個打了嚇，你就愛 roll 出來了。白白白白一，然後個盤子盤子那個計夾後來白白後一滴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 。嗯，你愛予伊拍按呢，阮會了伊伊伊變的時，伊伊一塊一塊。若是講你無愛呢，你會使夾了啊，點一點一點上個淡仔咧無袋，你看咧無袋一粒一粒按呢吼，你會使你較濟工啦，特別你下規塊規塊，然後莫想莫想厚。了你拍了的時，你 smash 伊啊，伊伊伊伊嘛是一塊一塊一格一格咯。了你加加 pandan，會使下彼個 jasmine jasmine 的花，你會使下 ylang ylang，你出格啦，你欲下啥物啥物鬼嘛會使下。咱別人咱家己會使下家己家己哦。我咪係家己家己，你講係一人一人嘅嘛？一人一人嘅，啦，我家己家己嘅咧。啊，你會啦，你家己家己獻嘛獻落去咯。你講家己是咩？啊，你講到到談咩？你係你 80s early 80s 時到啲談咩？有啦，有趁買啦，真係無趁買啦。嗱，這個 rose 味的，我真係喜歡 rose。欸，你個有用過啊，當今？你個有過啊，當今？無啦，你 early 80s 時間啦，嘛家己物件，搞到家己做的。有啊，有趁買啦，我真係無。啊，呢個做啊，趁買啦，趁買啊，就 style 嘅。馬路今日就冇趁買啦。欸，了了。你迄個當你 early 80s 時，你較濟是人家己做的咩？搞到物件嘛哇！我來，我了買啊。好嘅，好嘅人，好嘅人。無啦。我媽都做，你別問咧。人個老啦，人個老。未未未必要做咧。我俾厝老人嘅係應該啊，厝老人有可能計曉做。了啊，了特別攞無這豆干包的喲。細漢的時啊，我會記細漢時，甲了甲了，無磨啦，甲了落落落，我我若殺著，我是若殺只清氣咯，殺長溢出來吼，我不得 sejuk，不得 sejuk 呢，敢若煞抹面呢，厝內敢若抹豆干包的，了我嘛有一個 puff 咧蓬蓬的一粒物件，啊無滾著，變熱著會流汗，為特別拍粉拍粉，啊無滾魚仔後尾一邊一邊阿咩，淡仔講成多沙位啊。我食較濟啊，是馬來西亞的人用豆包的，用薄粉薄粉，就給了薄粉了，較濟。會記啊，我對去馬來西亞佮我的 partner 時，我 partner 也未過身的時，我對去，逐逐年嘛對去馬來西亞，了咱去我的我的馬甲嗲的 club 啦，伊個馬馬甲嗲的 club 有有燒燒水池，佮有蝦米 tennis 啊，蝦米了，伊人有換換衫的換衫的間啊，擼擼了閣有 shower 會長下的蝦米。了我入去彼邊佮我的 partner 時，伊看著在佇伊面盤啊，你知啦，這個 changing room 伊有面盤，十十啊，等等呢，誒，按呢按呢擺擺出來啦，了六七千的人啊，無穿衫啦，伊徛佇伊盤彼邊啊，佇佇抹抹伊的盤佇伊的腳底啦，對對對，對。了伊看著伊毋捌看過按呢濟人用用粉的哦，伊講。啥物邊的人按呢愛用，按呢用愛黏黏啊，愛黏啊，夠咗咯，你你莫莫黏黏，是熱熱熱的所在，所以人人莫人莫流汗彼邊，所以人抹這個豆腐包咯。哈，對對，因為佢佢零零的是叫咩啊？啊，對，拽拽， Cuticura Cuticura，伊是毋是鐵的罐？你是泰國嘅，伊鐵的罐，伊 medicated 的嗬，有藥的。伊是零零的，就免多啊，就免唔使。成個啊，成個有成成個薄 calamine lotion 時，就講零零的感覺。青色青色的誒，是隔一罐的嗬，青色的啊。青色。啊，對對，有薄荷薄荷有薄荷。你是白狗聲，你是莫袋哦，誒，大食藥。啊，抓票的對。抓票啊！嗯，叫啥物名咧？我有啊，有看到過少。我有啊。你去看伊名嘛？Brand 啊。係咪係看咩 brand？啊，去看看咩票？我我會記啊，我毋知做咩事，我到這邊實無。阿 John。喂。 Prickly Heat。豆哥。 Prickly Heat Heat。豆哥。阿 John，哎，我走了，我困了，袂得閒了。 OK，retire，八四多坐四百九。嗯，OK 啦，拜拜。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 啵啵啵。啵啵，甲講啵啵啊。 Prickly Heat 啦，係你咧，係你係你名。 Prickly 哦，就是薄荷啦。 Prickly Heat Snake Brand。哦，Prickly。Prickly heat 嚇，你去看，你去看，多 message 會。得伊紅紅嘅嘛，係愛關。嚇咩？白紅紅嘅嘛。白係伊 background 白。啊，諗嘛白用。零零嘅，食爽嘅，下落去，抓抓下落去，哇，零。伊睇那個出阿咧 gel 啦，shampoo。 Prickly heat 啊是啊。 Prickly heat 睇那個出 shampoo 喎，用伊 shampoo 咧個用，伊睇那個出 spray 個，that means 你 spray 咗後有阿咧cooling 嘅 effect 嘅。哦，拍格了。抓票。抓票。啊，我會記。你做落來咧？我會記伊個伊個頂面的咧。花。是抓票啊，對，100%。有紅紅的花佮抓青啦啥。嗱，我等小啦，等看下 YouTube 嘅。欸 UK 啊咧，UK 來的哦，這個。哦。我袂記啊，我袂記伊個，我袂記伊個紙票，我敢若會記咧花頂面。跟地來。係呢個 heat 是。不啊。 Prickly heat 是阿摩人嘅皮來。不啊啦。杯啊，prickly heat 就是杯啊來。就是就是我講成杯啊是無愛，欸杯啊是啥物啊？哈，杯啊就是 prickly heat 啦。 rash 啊，prickly heat 這 rash 啊。哦 rash 啊。皮來啦，伊人無關是流汗，所以人來去。 Prickly heat 是啊 rash。伊人流汗是做予伊个皮夾帶。哦，heat rash 啦，意思講 heat rash。哈，heat rash，伊人無關係。奇怪啦，你這個是英國票來啫。Snake brand。 Prickly。啊，是咯，紅木嘛是上好，人古早用的嘛對。但紅木無上，紅木無上。我無上啊。係咪是紅木？我會記杯仔啦，我頂我頂當本是有成杯仔，莫管你成杯仔，了我嘛就去撥這這個 prickly heat 的零零嘅就撥。特別平常時是無會，攏會記哦，攏會記一個飄的，伊是哎喲，伊是藍色，伊只 winter 的線的款的，又無 snow hill，哈哈，Hazelyn snow 啊。 Hazelyn snow 啊，我知迄個是跟哪店家頭毛用的。你去買，你平常時是你去買，伊個無對是按呢大的爾，我的媽買的是按呢大的。伊成個我伊無愛是成個大罐的 Baygon。我知大罐的 Baygon 真正懸呢，咧伊的頂面有一個伊孔，你轉伊有空一空一空，咧轉咧是伊會開起來，然後你倒倒倒倒倒佇手的，按呢噗噗噗噗噗。特別我的手，我細漢的時我有一個彼個，那那那，我手有一個罐咧，有彼個啊，等落等落，我看。你對了。 Hazelyn 啥是馬來西亞無通賣咧，這。欸，我毋是講 Hazelyn Snow 喎，這是 because 有 mercury 嚇，頂頭是講。我啦，我們。等落我看，就是個 Hazelyn Snow 我無看到。哎呦，我細漢啊，用緊咧借哦。無，我毋是講 Hazelyn Snow 啊。我是。這邊才是關咩啊？哦。得啦，我看我看。我知講達到係你著三本的時候，你用這這使係程度咧，零零會誠好的。嗯，無你去邊筆的時，你點點落去哇，較爽啊。嗯嗯，特別這開關哦，你加係程度咧零零的。嗯嗯，無阿莊講是藍色罐的。無，我講的是粉，我毋是講 Hazelyn Snow。特別伊是，你知伊伊外口伊有聲啊，有綠色呢，嚇。啊，這個啊，玲瓏。我知知，你講這個，我咪共你講咯，跟那店家冇誠濟咯，來看。伊彼個才是成個 Baygon 的罐呢，伊是粉來你知哦。哎喲，我毋知叫咩名咧喎。 Snow 嗎？Snow 啊，叫做 Snow 啊。叫 Snow 嗎？無，應該點講是 Hazelyn Snow 是無像 Hazelyn Snow 是成個膏呢，抹面的。會抹面的，有啊，有通賣過啊，Hazelyn Snow。無 Hazelyn Snow 換伊 formula 那個通賣，頂到是有 mercury 內面。是咩？有 mercury 啊？對對，我會記，對，有一站的時袂使賣。啊，一站的時停去咧，就換 formula。賣過。藍色藍色罐毋知，毋捌聽，毋毋捌用過。來看。藍色罐咧，伊成個我會記伊伊個線是成個後尾有山了，伊山頂面有 snow cap 的有 snow。像個 Alps 按呢啦，伊個伊個線伊個伊個 Alps 按呢。了了。正是捌聽過哦，成個 familiar 呢。 Tapi 伊個味啫，我無喜歡伊味，真 sickly 的喎。哈哈，對對，真真真重味。 Icon，是 icon。毋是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  icon，毋是。阿總講嘅是二三十年前嘅。 Tapi 我厝我毋是我無愛，這是我姨無愛。我姨無愛，伊是卜卜來卜卜，伊就卜卜。是毋是 Cuticura？是毋是？Cuticura 是 orange color。毋是，彼個是 orange color。 Orange color 對。我姨，彼個是我 cousin 無愛 Cuticura。欸，我愛看無？按怎 spell Cuticura？ Cuticura。 C U T I。 C U T I C U R A powder，你會看著啊？閣有通賣啊，John 當今 Cuticura。 Tapi，古古，哦，哈哈哈哈！我會記這個哦，金色的罐。哦，Holiday on Ice 有人講。哈，maybe 是啊。嚇死我！啊，我 send send 個 image。 Holiday on Ice powder。我看吼，個人這是對漢 Holiday on Ice。啊！對，是是是，對對，耶！哎呦，finally，哈哈， Holiday on Ice。是哦，是是我們細漢時捌用過一擺，I think。哦，那那那那這那這個敢若無相个票，到 sorry 起才講，去去講。 Holiday on Ice 真趣味嘅。那你選你看當今你看著。可能賣咩？賣恁賣我樣講。啊，有那那那那那好多。啊，嗰啲係紅色有地方。係咪？這個嗱，我你看這啥啊？紅罐。啊，這個。多謝多謝。到底，哎呀，等我特別 Skype 你看。啊。 YouTube 嘅 YouTube 啊，YouTube YouTube yes。YouTube 哈， Oh my 我 goodness, what a blast from the past. Pureen 我會叫我用過 Pureen 加 Pureen 加 Johnson。Johnson's Baby Powder，有啦。我細漢時用 Pureen 呢，老冇聽過 Baby Powder 會做哦。毋捌，係咪？毋捌。講你去店的時，你因為嘛，這是 milk powder，milk powder 啥物來？講 milk powder 你歎水的時對對做牛奶哦，你去行行行過一塊 orange powder，orange powder 就咩？你歎水的做 orange juice。你伊敢嘛講啊，我愛買 baby powder，等於歎水的做 baby，夠死。你冇聽過咩？這個這個這個 picture 的這。你捌看這個 Agnesia，捌捌捌捌。哦，我我捌聽過，我捌聽過。啊，彼個本是好 for 肥仔的 Agnesia。得類啊？你到底會叫？Agnesia。到底到底啊，chat 的位，chat 的位，你看 Agnesia。得類啊？按呢手味的。一個彼個 Pureen 的 medicated powder 本是上。我特別看著，哦，逐擺咱看著，哦，逐擺哦，逐擺咱看著紅罐啊，OK OK。啊啊哦哦哦，Agnesia anti antiseptic dusting powder。 Tapi 古早 Agnesia 是四角的罐的，伊伊個伊個罐是四角的，上加彼個淡仔彼個 Snake Brand 按呢，tapi 伊是紅色，再當伊來伊來用用plastic 呀。個趁買個兩件啊。有有有。 Even Snake Brand 嘛是 still 有佇，但伊滿是用 plastic 嘅兩件。啊，Watsons 啊，Watsons Watsons 當地。 Holiday on Snake Brand 是英國的啊，我都毋知邊個，我才針對。係咪嚟？Snake Brand 無啊，UK 來的，你去看伊 website，伊 website 是 snakebrand.net。我就我講針對咧。我到底針對買較便宜。啊，maybe 啦嚇。啊。哦，maybe 伊伊上地伊滿有 factory 嘛。嗯，伊個 holiday，哦，毋是，你叫咩？得一個 snake powder。 Snake powder。 Snake brand powder。有。 Prickly 哦，嗰一個就是 Yardley 的，Yardley 的，你知哦，Yardley。哎，Yardley 誠 nice 伊的物件。啊，Yardley 的，古早。我們是 UK 的。是 UK。是是是，藥理藥理是 UK，tapi tapi 到佇 Malaysia 古早本誠濟人用。啊，Pureen Pureen 我知，Pureen 變紅嘅咩？Pureen 點解是藍嘅喎？哦，maybe medicated 嘅。medicated。無相。 Pureen 我細漢用 Pureen 嘅，我若是無看到伊小英，我都袂記叫做 Pureen 啊。我是看到伊小英，我較想會記。伊 baby。哈，伊會飄是，伊會伊會，我會記伊罐呢。按怎有一 asterisk 嘅？有這 disclaimer 呀。用 baby。 Purine not actually pure。無啦，毋是 asterisk 啊，係你是 registered 的 mark 啊，trademark 嚟咧。係是咩？無啦，佢是 asterisk 嚟。是咩？是 asterisk 咩？我是講是 asterisk 你看。 May contain melamine。啊老媽。 May contain，那那是那那那你看。按按那款按那款มันเอา safe 啊 for baby。哇，有那有那是。 Oh no, I think it's snowflake 嚟，maybe it's snowflake。啊，maybe it's snowflake。啊。 May contain traces of mercury。變做 Hazeline Snow 去。誒，攞係記，OK OK，好好，等等 OK，這清氣啦，垃圾薄粉啊，薄薄薄嗰度就清氣咯，身軀了啊，個後面物件攏做垃圾清氣，你做人家己。面喙齒？啊，用 scrub 老無上伊用老花啊，就是用 scrub 啊，就是用沙本啊，就是用 shower gel。我用手籠。有的人用老花啊，老花嚇。我無用按呢款的物件，逐個的時是好處。你用伊新鮮的時，伊清氣，特別伊垃圾的是直接工課清，做好伊清氣，閣一道。我是叫啊。啊，還是你用布啊，還是啥物？伊會夠收收垃圾啊！你欲按怎做予伊清氣哦？洗個忝本袂。無啦，你著加咯，這個洗衫機啊！你你洗衫的時候掂落去，加加伊啊。反正你反正你掂去內面，你會洗衫的 machine 啊？用 brush 哦，用 brush 袂使啊。有發燒費嗎？有發錢嗎？發忝本你袂，你你你袂做彼有影有影清氣，我叫你。你你問老噶，多三禮拜啊，我來洗一擺啦。我是我個是用彼個 plastic 的啦，plastic 的彼個loofah 啦，彼個嘅啦，買新嘅啦，一箍銀仔嘛。係你 puffy puffy 的嚇，我嘛是按呢。啊，puffy puffy 啊。係你會帶嗎？你洗啊無會帶，你會使舉去洗衫機洗嗎？欸，阿無人啊，久伊人長用，毋是用啊。細細細條的，像大啦呢，舉來塗呢。嚕啦啦嚕啦啦嚕啦嚕啦咧，咁你快是洗嘅嘛？你要換過一條。 brush 啊，會使用 brush 嗎？欸，brush 咪條。後邊後邊。 brush 個慘，brush 去內面伊個伊個伊個籤內面的是收收垃圾個，個個收垃圾個無呢慘。伊成個啊！家己有冇成個個笑？笑啦！哎，這你 brush 較垃圾啦，我感覺，loofah 較用洗，你會使洗。無啦，我本是用 brush，特別我用 nail brush，特別我 nail brush 我浸去內面 bleach。啊，那 disinfect 嘅咯。啊，我浸落。你買買你買買係啊 wooden 嘅 brush 啊，你買 plastic 嘅啦，plastic 嘅啊，你會使洗較好啦。特別按呢切切物件，我穿啦。你無 brush 啊，你打機個了掉掉未出。有正。你係咪用手擼嘅？我係正較用洗。用正格係啊，用用正格吐垃圾咩？你你皮袂紅去啊？一撮一撮才有幾條呢？我好難看。我係 loofah 我大隻多。無毛。啊，那我好難看一個 Korea 嗬，因有彼個上家講吐吐垃圾吐彼個皮的彼個啊啊大辣彼個，我看啦。啊，無人嘛是用按呢。啊，你個用洗嘛，成日洗衫爾嘛。只只只粗的，伊個伊個彼個哦，你甲你吐垃圾的。你兩擺去過啊？你韓國嘅 SPA 毋捌。啊你，我 friend 同我講嘅啦。哈哈，我知我知。我毋捌去過。把頭把頭。你袂使啊！你袂使清晒咋？查某查某，查甫查甫。對對。啊！你袂使清晒咋？你去阿伯是講你你去 order 你 scrub 嘅啊？一個老阿姨，韓國嘅老阿姨，食了啊，食了不呢？一出攏規身軀。啊！我捌聽過，我捌聽過，我捌看 video，我捌看過 video，出一隻解咯。出出出出到啊！你垃圾啊，無去啊！開喙空門出。喲！你我來啥？我來啥笑哦！我來啥笑哦！欸，你淋你淋怕卵嘅，你淋怕你淋怕卵嘅皮啊，本甲你脫啊！啊，你唔知啦，特別伊是出 every，伊叫你坐有嗎？冇困了啊，困了。哦，我 definitely 欲 try。我欲 try，我欲 try。我若啥只清氣，特別毋知疼，我聽講就疼的。疼疼哦，伊是伊是，我我細啦咧，大啦咧，啊，伊成個洗衫你款洗啊，伊成個鹽的咧，迄個鹽吐啦。破破啊，個喂，你講啊，水淡薄呢。伊一吐啊，伊冰都噴啊，成個嚟個變咗啦。你講倒掉的是一個是 plastic 的，一個棉床的咧，會洗啦，油落來。你等到成日啲菜雞巴啊，哪佢地個冰過來？我捌聽，我若我捌看過 video，我捌看 YouTube 的 video，了伊伊伊遐塗塗塗啊，塗甲伊的皮吼，你無毋是你垃圾個啦出來酸酸啊，無流血啦。無流血，無流血伊皮出來嘅，特別我若啥伊，特別我若啥食啥物咯，啥食清，我皮若啥毋知骨去，你看咯，我等家己點望。伊人講是真正骨啊，especially 伊塗咧個底白個ဂ rasa 個。啊，啲個底，我毋知個底蛤蜊啊，個底疼啊。我個有點骨。 Nice 我爽咯。欸，我咧人食蛤蜊。行行吉利的，伊吐你個點，伊嘛是跳個直接。啊，總之，啊我若啥吼，你你無機會吉利本啊。我我若啥你無機會吉利，你一頭疼咯。伊吐隻骨的啊，去看。伊吐隻骨呢，出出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 出，啊，那真快，你知哦。伊人做真快。我聽唔解。我 friend 講伊出來嘛，講愛真正。重啊是愛錢的嘛，成日講伊會。哦，你成個 massage 時為你個愛 deep root 咧。我 friend 講你講阿無啊，所以伊是教伊出。人講吼，伊如是 foreigner 吼，伊愛 charge 較低，因為咱人真久吼毋捌出過嘛，所以也較濟時間的，所以愛 charge 較貴的。伊如是韓國人咧，用。喏，你較 frequent 來啊，所以啊，垃圾較薄，毋是配較薄，啊，是配完成啊。但我問你講啊，你講捌做過 body scrub 無？你去 SPA 的意思？哦，我捌做，我捌做。啊，我捌啊，啊，我是差唔多上的可能頂。無無，阿媽真正真正more relax。阿媽出出出淡薄咧，無出啊！我我是我還是頭頭做啊。我做到這一道啦，無像我這是個 body scrub 的，我一道做是用糖的，用糖的啊，用一用用糖，無啦，用鹽啊，用海鹽啊，毋知是鹽啊，啥物啦，酸酸糖糖，有的用糖，我聽用鹽的味，無你出來變隻鹹糊去，嘛是有，出來變做300拉針隻配鹹糊。你嗶嗶哒哒啊！嗶嗶哒哒，欸，我後尾換色。嗱，我這做新的我。伊是予你的彼个彼个垃圾出爾嘛，上加彼个 exfoliation 按呢爾嘛。對對對。你知我去嘛？雲南嗰個。四人幾位，我的 Siri 給播，咱講話伊伊。你講話。嗯。我去。伊阿嬷的是伊個紮滷的，伊伊做滷一個跤，了伊冚起來，一個做過一個跤，了做一個手按呢，伊無伊無啥個滷內骨的咋，伊無穿衫的咋，我 friend 講嘅你韓國嘅啊，你去啊，伊是伊成個倒了得得來，看到你咧成個剛剛嘅啊，無趁無趁早無啦，伊是有你無睇嘛？啊，你有一個物件大嘛，是 mat 的，伊成一個一個，特別 of course 人行過看到咯，看到較脆咯。彼個 SPA 啦，我捌去過的 SPA，特別我去 massage 啊，一 toilet 就共你個頂爾。伊無無，我去過，我是去的，伊是共你 toilet 兩人爾。無無，我去的 Korean 的 SPA 到 Philadelphia 的，伊是 pool 有熱水冷水的 pool，了有 shower 到邊仔，了伊伊伊 exfoliation 是 shower 邊仔爾，所以人行過會看到的。特別人韓國查某了無管的，佮你按呢行。關事啊嘛。啊。我袂啊，歹勢用袂哦。咱咱歹勢，because 你知就是咱的 culture，咱的 culture，咱長會泡沫呢物件嘛，咱袂講愛來偷規規按呢去長會。對對對對。你馬來西亞啦，馬來西亞啦，較濟。那美國的你去彼个啊 hyper 彼个 gym 點正啊，伊嘛是行來行去。我翁的伊講啊，查埔的 gym 啊，較好好了，一个鋪啊，啊 street dance 按呢款，一个鋪呢，你掃起了，你面對面看到你鳥，你看欸，我袂去按呢位啊。哎呀，我無見笑了，我住這邊上久了無見笑。好啦。敢若甲了查埔我頭開開甲了上甲伊人白白。我去 Hungary 的時啊，Hungary 你毋知啊，Budapest 有真濟 Turkish bath 的，because 伊人有伊个 volcanic hot springs 的，所以伊人有哇五六个的間啊，甲了是 sauna 的，甲了了伊人啊，伊人分查埔的熱，閣有查某的熱的。了我入去兩三兜啊，去查埔的熱是伊人有伊个 masseur 啊，masseur 甲了是老人有真正上較大大手啊，伊人是無上較 bodybuilder 呢，看了我會驚會驚啊！哈，了伊共你脫咧，了了伊閣有做 massage 予你的，伊 massage 是 total body 啊，你會驚你無大力，伊無予你大力的，你了了欲出的時，伊人較予你大力的，你較較是較正，啊無你驚去死個去死個啊，你頭開開的，了伊你去伊 massage room 啊，伊 massage room 一個大間了有幾若門窗，伊門窗了伊個窗仔窗仔無窗仔布的哦，伊窗仔是開開，伊窗仔是伊個厝頂到佮塗跤的窗仔來 glass 的，欸，了了伊個對面的 office office 來哦，人來看這個哦，後壁伊人嘛是關係咯，伊人都無看，頂來看啊，所以人本按呢濟人啊，人都無插啊，所以倒佇門窗邊啊，哇！伊推你啊，搞甲伊腳你骨啊，成個欲腳你骨出來啊，但無 dislocate，成個欲 dislocate。都輪都輪。哎喲，特別啊，你爬起來時，我就開爽哦，你會見甲了軟啊，成個生氣個人。哈哈，哎喲，你梗阿妹就好困咯，嗬。係啊，好困啊，困甲捌啊。我成我甚至我是對邊人嘅時，我特別對邊人嘅時，我特別去食時間去 massage，這邊 massage 係貴數，所以我對邊人嘅時就去 massage。邊人去佗落去 massage？啊，我去幾若位啊，我去彼個 hotel 名咩啊？到底彼個 Queen Street 入邊啊，一間 hotel 啊。 Eastin。 Eastin。哈，我比較哈 Eastwood 啊，我捌去。你老人做 massage 無？啊，無啦，無無無，我毋知咩老子，我迄隻是查某咧。啊，英國中，係咪？這邊無興老人做 massage。做老子阮啊！你愛，你內山你來，是我坐落去啦哈。有有是有吧？佢你個 underground 嘅啦，我坐落去。啊！我愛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 。哎，等陣等陣啦，我咱去鋪路就，知道嘅事啊！我知道嘅事，我去嘛，我就食講講我對馬來西亞辦儀嘛，我就對 massage 咯。你我去就伊 massage 一刀爾啦。伊無毋是一刀，actually 兩刀，特別伊直直直直欲問我欲 happy ending 就這個就我。了了，我就共講莫啊！我就共講莫，你只幾刀啊！直直直直直直嚼啊！直直話。 season 咧。哎喲，我直直直煏伊手，我了我我就勁啊！我個毋是家己一人去，我毋是一人去，你知哦？去無？就是啦。啦。我一個就好笑嘅咋。 No no。我舊個 friend 咧。嚇。我舊個 friend 咧，我咪去 Bangkok 咯，對，了 and then 我去 shopping 啊，查某嘛去 shopping 嘛，嘛行到誠散咯。了我招個 friend 我講行人去 massage，我學校邊仔有一個 massage，我去 check out proper 的啦。了嘛叫人去 massage，講毋愛哦，毋愛哦，無管我就去 massage，我去知影先知影，我較去 massage。massage 嗬，了伊是一個房間的啊，了 because 咱袂曉講暹話嘛，嘛舉手共伊講講講彼咯，淡薄 broken English 彼啦，所以講 agree agree to 規類規類，了嘛這個房間我可能兩个啥講地南彼薄薄的啦，了伊講this one share one person one person，我講 no share share this one no，你講 OK OK 咯，了嘛是 massage 較鬆鬆的咯，massage 較鬆鬆哦，我起來的時候隔壁有人的喎，哎，這個。Actually 我 massage 睏去啊！啥物意思？一做我的時啊，哦，頭前的時伊有包大力嘛，包人包人的這 breast 佮人的這彼邊淡薄淡薄啊嘛，咱變較長的時，咱變後尾的時候，伊無包啊嘛，所以規彼個嘛，我一做做變咗時變過來時看著喎，了你 uncomfortable 爾，做了 feeling cheated 哦，了到尾時我嘛共伊講講我 something 啊，伊講沒啊，伊講 no no no，伊講一頭，伊講毋要講了我共伊講 OK 咯，了嘛是講伊叫人坐起來啊吼，了我人無無物爽嘛，可能隔壁有人嘛，所以嘛是講叫人按問我講massage 你頭，了我共伊講 OK 哦，我講 massage 一半時，我共伊講買買哦，伊講咩事咋？伊手凍入的味啊！伊講 massage 當然咪得你嘛，你個等我後尾啲，你後尾落出凍飲一半走出來。哎，sorry 啊，我就走了啊，我就去回啊。 OK OK，拜拜，豆嘅。拜，再見，拜拜。豆嘅我拜拜。 experience 所以我massage 物件最好是買去舉彼個 special special discount，because 阿買 special discount 50% 嘛，我想哎呀隔壁爾，伊攏免去遠遠嘛。特別咱講咱講去 massage 又會清氣啦，你問得知，你但是 massage 清氣無清氣哦？有咧看起來。你看位咯，set up 咯，有咧啥啉按呢啊，了伊大啦有味啊，啥物你欲較注意咯，I think 啦。Professionalism 我啊，咱係你係咪啊？我去 Thailand 呢 OK 啊，伊個我捌去一个伊個伊用伊隔壁的 hotel 的，啊，所以伊个房間誠清氣。哦。我我感覺到泰國的咧，伊 massage 來自來房間的。來你房間。啊，哈哈哈哈！我 China 是按呢哈，China 就是一樣來你房間做。我捌去第一，我感覺就是第一清氣啦。我毋知，咱誠實講看起來，咱用看的啦。第一清氣位就是我去蘭卡威的一道，這个massage。介紹丹丹娜是丹娜 hotel 哈？丹奈哦，丹奈 spa。毋是丹奈。毋是達，伊是達拿 hotel，毋是達拿。達帶。達拿，毋是達帶。哦，達帶真正 atas 咯。這房間真正貴哦，較價較1,000啊，一暝。我這美金啊，英鎊啊。也特別達帶好，because 伊人無予囡仔去的，可能可能。adult yeah。達帶達帶我 research 本啊，啊 end up 去達拿，達拿怪爽啊，達拿。達帶哦，你連電腦袂使聽。 Correct。袂使看，because 這是我 project 的，所以我知。 Correct correct。我我會使幫配哦，特別哦，會使幫配。我講達帶本是真正垃圾嘛，較早我去是話嚇死我就。如果講下。較早的時，較早的時你會記這是 bonus 嘅 story。彼个我 friend 講到墨爾本啊，哈哈哈！大禮包啊，是我袂記啊。伊較早時到檳榔的時，閣是啊，伊個是 one of 彼個 Big Four 的 auditor 來嘛，伊是 audit 這個 project 的嘛。咧𪜶有 free room 的嘛，了有當時嘛共我講，欸，我有 free room 東房啊，我去遐邊看，OK 咯。了你知伊樣的厝哦，暗濛濛個了的嘛，tapi 你會使行去彼個 beach 的，因為 that night 我共伊去的時咧，我人知講有一個 couple 用一個 romantic 的 dinner 到 beach 那邊，了我講，欸，啊無阮加步去看一下，伊的 set up 是按怎的，所以我嘛行，愈行愈行愈行，我也毋敢共伊講，because 伊無啥物相信，反正毋驚嘛。但是我愈行愈行，愛行到去 beach 的時，我就共伊講，欸啊到袂按怎按呢久，實是行袂到，反正我感覺無啥物對皮啊，你知無？But 我人有行較到彼個 beach 啦，有影是有到啦，但是你 feel 到彼個感覺是啥誠長誠長誠長，when it's so short a distance 啊。了去到尾的時，看著咯，看著伊樣彼個 set up 甲了誠媠啊 everything，了我愛行對對彼時候，我會 feel 到 suddenly 真正暗，真正誠誠誠暗。Then we were a bit lucky because 較早時阮行過，阮倒對出去的時候，有一個 caddy 啊，彼個 hotel 的 caddy，伊毋知有載人，我袂記講伊有載人無載人，伊看著阮兩個人行咧，伊問阮阿莫頓放出去，lucky 伊頓放阮出去，because 我坐起去的時候，我的目睭邊仔邊掩著有一個徛佇彼邊，閣閣另外閣一個 junction，我一頭 freeze 啊，規人點點，無講話 all the way，按著就家己無講，我就毋敢講話點點。because 我家己對了，我行出去，你知無？all the way 計個裡呢，因為大概吼，伊是伊伊的大概是按怎你知？伊是一個 private property，你因為政府吼是這個真正食力咧，because 這是 private property 嘛，所以伊彼邊的大路彼邊吼，伊無共接電，所以大概的你到彼個 resort 彼邊出來按出來哦，伊大路是無火的。because 伊政府講吼，這是你 private land，啊，這是你 private land，你就欲家己看，伊無予你路的路燈的，所以你駛車來本真正危險，因為完全無火。 Tapi 也無人 suka，因為伊真正順意呢，伊人成講是 private 伊是真媠，一間這房間遐 every night average 啊，one night ringgit about between 1,500 to 3,000 per night。啊，對啦。真正貴，真正貴了，你。哦，你你你到內面哦，袂使喊，袂使講電話，了你講話本真正細聲，真正細聲。啊。伊是伊伊伊的 marketing 是上個正正 getaway，正正 getaway，你你 shut out the outside world。我會記說是吼，有個 room 吼，連 TV 本無，你知？說是我會記有伊個 room。伊 wayang kulit 呢咋？伊 wayang kulit 呢？你有說是連吧，彼個成個國雕吧本無的，你知哦？敢若有 restaurant 你會使食物件爾。伊去經佇伊伊個伊個山彼邊，所以伊風景你你困去是開落窗仔，伊風景真正媠，真正媠。了你會看著佮你，嗯。了蘭卡威是蘭卡威是，because 伊是伊是 nature 嘛，伊彼邊的 concept 是 nature 嘛，我驚 lizard 嘛，我夠夠死哦，我驚逐逐個 lift 我愛對房間的時候有幾隻彼個彼個 gecko 啊，彼個白色的啊，哇！我一頭愛爬樓梯啊，我毋敢入去，真正大隻。欸，我無驚大隻哦，我驚心痛爾。我驚我驚心痛阮呢。我驚彼個巴士心痛。全話了。伊是 one of 彼個 lizard 的 family 來嗎？喂，這 lizard family 咧，特別伊伊叮當若快啊，emotion 若快，我若驚。伊驚伊驚，我毋知我看著我嚟個你了，伊是伊的 family，我嚟個你。我第驚是馬來西亞咧，哎咧，我第驚啊！啊，對啦，正常啊，個你，伊不會對嘅，咧伊個 toilet 哦，本是成 open concept 啊，可能。了我去伊 toilet 暗暝時我去伊 toilet，伊伊 restaurant 樓下 public toilet 時候，哇老嘢我毋敢看 mirror，我毋敢洗手，而家會個你呢。講講就講嘅你。有影佢你想看你幫洗一半時先通掃你卡，我怎我死去你看。毋是，伊伊先通掃去卡，不要緊，伊予你咧感覺嗬，成個你佇彼个吧內面，in the middle 咧吧嗬，你洗手咧，紅嘅時，你看起 mirror 嘅時，你彼个感覺你知無？有影真正真，伊都伊伊有影到山來山邊啊！伊咧伊個伊個袋咧內面吼，伊閣有下一隻物的，洞那邊閣有水啊，咧閣有 frog 啊、曱甴啊、跳跳啊，反正。哇！哇！你你會你，我有影我一個袋咧是我放就愛放緊的，就係我不毋敢慢慢 release 啊種就，我個記呢。個慢慢 release 啊！欸，講講到對講到對層啊，這層一間啦，按怎個是算清氣咧？攏家己浸辦。按怎？Every 三日會洗咯，洗就切啦。三日洗洗就切啦。 Every 我我 every 3 days 我洗嚇。哇！哎呀，那邊我有洗嘅，我我只下放晒我就洗了嘅咯。哇！現現就放了現現我一早放晒，我一早洗。按怎洗？按怎洗？你講條你你你洗就嘛？按怎嚇？我用我有一個木刀嘅，係咪？嗯。滷 cleaner 啦，滷 cleaner 嚇，你我我我係淡薄啊，我無係濟濟啦，我係淡薄，了去用呢邊啦，去去塗伊一下，了塗伊個底一下，按呢爾咯，了 flush 時搶伊個搶伊邊啊，佇伊個 flush 水啊。了了，你你是幫洗洗牆啊，個洗啦，of course。也對啦。了，啊無你塗伊邊啊，去一洗咪掉伊邊咯。喂，邊啊？我就 disinfect 嘅話，我掉。啊，邊啊特別係啲那邊，我係邊啊會拗啊，特特擺有 bleach 嘅，有 bleach 那邊嘅。哦，我用 Dettol 嘅咯，我 everything Dettol 嘅。 Tapi 我見 Dettol 無夠用，bleach 啊，bleach 無蝦米無蝦米皮會 survive bleach 嘅，bleach 逐逐本會 kill COVID-19 本會 kill 嘅。誒，袂使講，袂使講。講咩名？等個袂使講，袂使講。我是講洗哦，假了我就係見個老洗咧，從 screen door everything 嘅，every 3 days I don't know why，我真係 habit 咯。哎呀，我我我較我較慘較愈，我一下 shower 呢，我用 scraper，你知無？scraper 伊 squeegee，嚇，我靠伊個，我靠伊玻璃，我靠伊塗跤。因為我細漢時，我會聽講我聽一道呢，伊講我聽我就給你了。伊講，你若是流伊水啊，予伊家己焦。打工了。佇馬來西亞呢，伊個熱天，你會生生 mildew 哈，生 mildew 個生 germs 個了。所以我逐逐擺摳個了伊水，所以我我我出來 shower 時，我放伊 shower 時，逐逐擺 shower 焦那邊了。哦，毋是焦甲熱焦啦，tapi 無無水打工了，點一點水啊，你袂看一點一點的水。講 about 這個啊，咱會知講我人會彼個叫咩啊？age 的的的 gap 啊，最最好捌用過 toilet 啥你厝啥公厝啊，tapi 你 toilet 到外口的，無佇厝內面的。哦，outhouse outhouse outhouse。我買厝呢。對對對。媽厝啦。無，敢若敢若彼个放屎的爾，毋是？嚇。對，放屎的。你放就你放大這個位嘛？放就是一個大牙那邊的。你放就是放到痰皮嚇。那邊的。對對對。是紅的，紅的，是紅的。哦，我就後後咗就就就把放咧，你講，嗱早起有人來來來倒的 bloody good 嚇。啊，你咩 night song 咩？一個桶一個桶的來燒的吼。啊，來燒的燒。曬桶。伊個厝地，伊個厝地二條路、三條路、四條路嘛是按呢款的啦，頂擺。對對啊。欸，頂一擺啊，做久了，我細漢的時到佇 Pulau Tikus 位本會看著都使人。啊。欸，我細漢頂到我我 auntie 的厝蹛 B Street 先咧哦。啊，Pulau Tikus 的板山的位，你當幫緊擺單了的位啊，你袂加後尾邊，伊會彼邊規條路線，反正我捌看人都使過啊。早起啊，還是食咩？啊，早起早起，早起早起，我捌看過早起。哈，早起來都使。早起早起來嘛。啊。對對對。嗯。我看到無食 breakfast 咯，分散嚟啊。哦，我古早看我媽大細條阮伊本上看伊一個遮大個紅的，因為紅後尾咧拍一個空的，因為下底你看落去，因你看落去，你使拍落去，拍落下底彼個紅咧有一個湯的，來來茶湯，白的你看無啊，按呢伊紅後尾咧一個空的，所以人咧是食一個殼咧，款來伊滷殼咧，款啊滷滷滷按呢，伊伊有擺湯內面個了，倒倒倒按呢，伊達到燒薰的。伊然後3點幾4點食食食食早來的。無燒薰袂當，伊袂當那味。啊，袂當行啊，你講愛燒薰的。嗯，解本啊，講哦。一個較個理啊，淡仔問人就是講，because 我早的厝哦，古早住普羅半山的嘛，了彼個時是無巴士，就巴士到甲彼個彼個叫拜托講較起淡薄，你欲行落紅紅土路去的就真濟真濟的。了伊個大力啊，空誠大的就，了伊有兩個上加講一個啊兩個 wooden 的啊，你徛了大個 wooden wooden 的嘛放屎落去喲。了伊個伊個伊個空誠深的啊，了 after that 的時啊，我知著 what happen 啊，我敢若毋敢大邊食就甘願枵較興啊，啥物事的？因為你放放啊，伊會使全部都愛甜的時候，伊是毋是有彼個maggots 叫咩啊？大頭啊！哎喲，你你這樣做咪哦，就當我們看到，because 這濟人去一個舊院，古早人舊院，甲了是白白來的嘛，甲了煮彼個 kenduri 彼物件嘛對。啊，了啊，這這爽看到樣做咩啊？樣做樣舉咧洗湯去哦，隔壁位就是摘彼個摘這種菜的嘛，樣舉去 as 捌渣。哎喲，冇錢咧，馬丁刀。袂使 human human 的使袂使舉來，袂使舉來用 fertilizer。哦，用定擺用嘅咧，看你我睇應該無，佢會記得但用作講佢俾有個了伊菜肥。啊，對對。啊，你會記得但用作講嘅古早是有伊個菜菜肥個了，了人人使 KL 使舊個去，本來嘅是特特擺舊是下晡時，別我阿妹了。別阿我阿妹特擺有屎味的，了我了特特擺我係個個個問，哎呀，後面是有屎味，我嘛講免問免問，就因為伊人伊個伊個 farmer 個了用用伊個屎，去壓壞嘛。咩咩咩是袂使咧？咱用牛會使嘛？人會使嘛是啥嘛是？Because 你知做咩事哦？因為人會使咧，嗬，人著的彼個 parasite 啊，係咪？我是咱咱摘菜啊，咱食的菜啊，會著著咱咋？If there's a certain disease 啊，係咪？這個是 scientific 的物件咯。對對對對對，I agree I agree I agree。有影的。有影有影的。你去讀看 online。你咪你咪無 normally 種菜咧，也無吼無下屎的。伊按呢種彼個大枝欉的，像個我厝古早吼，吉大厝啊，我種的是哈羅曼尼是 mango 的嘛，我講咪做家己洗，家己洗，我做家己洗，按呢我偌濟人嘛是討我人哈羅曼尼在食。欉是無相，菜是無相。你欉你磨，你磨是生到佇欉頂面出來，你下伊屎你毋是舉去勾到佇伊個磨位嘛？你屎下到佇頭。伊個屎啦。這特別在菜無相喎。伊個屎頭，菜無人挑伊個屎個水啦，唔唔伊唔，你壓你壓你個欉的時，伊是。成個水呢啦，落落淡薄。對啦，特別菜吼，你菜你水，你洗水佢掉你菜葉，你成個到底你 lettuce 上面就掉。嗰時你做咩洗你？你做咩洗你菜啦？ Imagine 講啊，小王農業食了辣的啊個料，哎呀！啊，that's why 樣講食有攬，就是我的 living causes 嘛，講人掉這個worm 的 infestation。啊，parasite。啊。哦。你係？誒有。我拉薩拉薩。工工啊，英菜啊，英菜，英菜，伊嘛是愛生到咧垃圾垃圾的位的，伊生嘛，用 parasite 就嘅，你食咧。 because 伊數只隻水嘛，伊個伊隻伊個。我猜我無食英菜，我無食隻英菜。英菜有食啦無？無食。，because 伊是個未對，你是講放屎是未對啊？你想你想你人有看到這個 video 無？人人做 MCO 的時，人直直寄這個 MCO 的 joke 的 video。了我毋知是最最啲馬來西亞寄予我一個 video，是人跍佇厝，了伊佇做工用伊 laptop 做工，了伊個囡仔真正細漢啊，無五五六歲爾，佇𨑨迌煮食咯煮食咯，直直舉予伊掟一個 plastic 的甌，予伊個伊個掟啉，所以伊個掟欲欲欲欲搬𨑨迌共伊個囡仔，所以伊伊提來啉咯，所以伊啉一甌，了伊伊個伊個囡仔走。佢舉佢一個甌，佢予伊閣伊閣啉閣一個甌，了了尾來，伊個 camera 對伊個伊個囡仔，伊囡仔去去去內面伊個大機，去去砧板裡面，伊伊聽你個，我諗緊是你我未甌喎，我哋講啲係人家己聽講講去啉水，是伊個砧板的水來。有冇呀？哎呦，你你個我同我會講嚇，講未啊啊，等陣咧，同埋我來講，哦，OK OK OK，哈哈，你你你坑嘅砧板嘅，所以啦，因為啊，為我我我佇讀 uni 嘅時，我 roommate 啦嚇，OK，所以伊伊住，每每 from 檳城嘅，咧住 Sungai Dua 嗰邊嘅，我嗱喺 Sungai Dua。無按呢 develop 的時嘛是彼邊嘛是 kampung 個了嘛，伊伊講伊個伊個厝的咩，巴勒是阮是按呢吼學空好啦，哈？當你啥物年代閣有學空的 toilet 了咩？你講你就講你無，你就講無咩？你講你我問佢按怎的，你伊講有時候伊去放放放假差不多欲甜啊，你按就愛冚起來咧嘛，你就愛家去開會。嚇愛冚起來咧是怪學新的空嘛。我我攏我攏放一百塊一塊，講當時伊會使咧啪落去時，你伊就會聽到彼個學新的聲。就攏 Oh my God! Oh Jesus! 我咧學新，你學伊學新無，伊學新無背起呢，伊空無背起內面伊間間嗰邊啊。應該我覺得伊學新我是成多大你使會變成驚，我成兩樣樣就去變嘛，所以你就使啪落去先。我想我想你使。你學先咁咪 start 你卡吹。啊嗱，浸浸浸啊！我佢哋一你參你是你若是佇彼邊的厝啊，佇邊仔，佇我我下你看的砧板啊，你若是佇食的時，雨傘若是入了，凍著你，你就知了彼個雨傘。浸你使。較濟哈，較濟是看著伊會入去彼個砧板了的啊。 Actually 學先啊，我款嘅啦。Sorry，學先兩項款嘅咋。一個咧就叫 house fly，了一個是叫 bottleneck fly。house fly 咧是講你看 normal 咧細隻隻有 grey grey 哦，下咧咧是加青淡薄。bottleneck fly 你看到講是金辣的啊，下咧是學誒，下咧是食仔的。哦，一隻金金咧，青青金青嚇。唔知六個仔啊？就是講啊，講伊講伊放屎時，伊雨傘會擔得較脆啊。袂，咪講吼，我媽的厝啊吼，逐逐逐擺去去放屎時愛舉一支香的。哦。哦。你無啊，我我 roommate 就帶無講，我就愛舉香入去。舉香的，舉香，我舉香入去，我舊底都毋知我我我。啥物做舉香啊？對嘛？我就是想，我就是想著驚垃圾鬼，毋是想這個。然後我媽閣講毋是香，伊香會做咧，啊，雨傘浸落。啊，伊無。哦，伊伊帶走啊。哦。你你香是就愛下大路呢？你點樣到底卡吹坑嘅呀？你這個我。你等陣，我欲聽，我欲聽，我欲聽，別別使講你係到到落你禁掉啊手。欸，你是去放屎，還是去拜人公？我是想個鬼，我我哎喲，是毋是鬼來才拜拜拜拜？你去拜神啊，賀神啊，是神啊。你 actually 我冇聽到這個故事嘛？你見掉啦，你冇你จำ 冇 บัต 啊是會插邊啊？你買你買去索婚那邊啊？我有聽，我唔知是真假咯。伊人講啊，你你若是上濟使啊，做 methane 哈，你點會對？爆炸！伊開爆炸去啊！冇冇冇，跟你一時壞嘅。我係你講啦，你咩你一禮拜差唔多三日，三日嗰是五日，你翻嚟來橋的啦。欸，無，等我你你坑你呢坑你。坑的我唔知啊。袂使講。你有時放幾若個字的嘛，還是真哈哈哈哈！because 伊家己伊家己 decompose 咧，伊家己 decompose。咯，白刀伊伊也本厝白多臉咯。袂使講，袂使講，你你講你去時了，你曉係到倒落去插到啲得咯。伊咧是伊咧吼，伊樣是伊樣是紅的嘛，而你只懸的就無，伊個流水白起去，你有伊有哦，那個那個 zinc 啊，伊伊一個 zinc 的款的嘛，都咁擺會插插。哦，捏到啲胖嘅人哈哈。啊啊，咁擺有人款咯，而家我銀白西紙是賣嘛，我插那邊我。銀白西紙。銀白西紙。你白西紙家己夾去，還是掉到這邊？掉到那邊。哦，哎呦！欸，我以為是我是掉成壞呀，什麼？好個就係頂到個部 handphone 個，頂到個 handphone 夾到去時，accidentally 夾啦落去那邊。哇！我一個朋友捌掉，反正知哦。伊買 iPhone。好啦，我要買新的啊，上 flash 的啊。咁咪叫我使。我俾問兩個啦，你識講人買新的 handphone 啊，係你去 toilet 啦，你無注意哦，你的 handphone 拍個樓內邊啊，what are you going to do 咧？去學啊！你看我朋友我朋友捌掉過。我朋友我朋友捌掉過。我一個朋友，我一個朋友嚇，伊會真捌掉塔咧嚇，伊會插手落去。哎呦！你會記會四百九會記哦，四百九。哦，有有人講佢，就伊家己用伊個手俾俾俾俾俾手伊人啲只比喻嘛，伊人。四百九講啊，四百九 reenact 啫。嚇？我我大講啊！我大講啊！四百九啦，四百九，一直頭一 instinct 下，一頭嘅手落去，哦，成日。哎呦！啊！有蝦米物件有金咩喺內面？你未記得有清手廊？無，伊無物件加老，伊是著踢爾，伊塞滿了，伊去哦。啊，特別我是有用手廊無？你佇你佇 rest house 嘛，哪有手廊？哎呦死咯！哎呦，rest house 咁唔是厝內會使啦，伊這是係你個了人 rest house 的位。會使呢喎。我我剛剛講一個故事啊，一早去 Costco supermarket 的時了，我去少嘛去 toilet 咯，了我我的 iPhone 4我係佇阿啊佇褲阿尾 pocket 嗰個，了我袂記，了我嘛頭頭褲就講到去，我講去啊，了我閣放放就掉哦，了我講又無物件學喎，結果無病我硬硬用手去叫我 iPhone 4起來。驚到，特別有使啊，未有使未？無無使無使，是我照爾。然後我就你驚到驚到。你對我鼻孔有味，我講哇，Oh my god！我感覺驚無病爾。你又驚去洗哦，驚去洗哦。有啊，你按咗洗去天氣啊？啊！我我其實我袂曉了，了我後尾就去洗洗了，我開機時我講其實我規個我規 iPhone 已經 hang 去了，對啊。即係放下陣時我 phone 就有問題哦，就是叻啊 hang 啊咁樣咯。哦。你小對用啊，伊免講啥去。你無去，你無去 switch 啊？講，哎呦，唔知咩事啊！你知你電話紅險係抄西味，抄照片。鹹的味。按怎按怎有鹹糊的？按怎有鹹糊味的？唔知喎，我唔知 download 著啥物 app 啊。 download 啥物 app？講正經嘅，講緊你啦。講緊你啦。嘢啦，講緊你啦。等陣我食，後尾食物件，後尾食物件。你人作久切一道你電話，消毒你電話。冇啊！你有放我冇用啊！冇啦，唔是你使嘅 iPhone 4，我講你特特節用嘅電話，我作久切一道。我作久切到，從來冇切過，我只看啦，我冇得個切了你知道嗎？誒，我頂到阮是無誒。算 protector 是係人教我切呢。啊，我頂到是，你上好你手動啊，你一項物件啦，逐逐擺個時時動你電話啦，你電話就是垃圾，所以一道啊，要緊啊，你差唔多洗手時啊，一日 at least 拍底一道特別嘅，你消毒唔記切你電話。啊，我真正用清潔咧，我是 tempered glass 的 case 嘛。啊。無啦，但是就切。別啦，定面㗎嘛。啊，所以我洗我我夾我掏起來了，我洗我用 wet wipes，我用 wet wipes。嗯，我本用 disinfecting wipes。我係 friend 到啊 hospital 做工，我計拖 alcohol swab，了我拖幾堆啊，了我就個幾多，every week 啊。我當今啊，先生咧，你紅無紅無病毒19號時期吼，我特特日早起，我將啊洗面將液出來，我頭將做一咧，我 office 時就是切我的電話，個了特特嚟講咧，切個了頭我的嚟起來切個了，特特日消毒。because 我啲想到電話是地，你洗手啊，我無用，你手去幫你電話嘛對。嗯，對。 OK，public PSA public service announcement，甲人講報告報告，咱電話是佇垃圾面，咱盲聽邊咧學見，笑笑笑啊，爛飛出來，敢若就直直電話，所以特特日咧去動屎啊，動糖啊，動物件物件啊，去只萬幫屎啊，過掉啊個動嘅電話嘛，袂記啊，講話是個係到底厝嘅邊啊，會無？哎呀呀，講講講，可能只叫只叫你洗家己洗。OK，要緊特特日消毒一道。啊，傳 OK，講到這邊先啊，我看我會記特別嘉賓，這禮拜特別嘉賓呢，就是啊，個張小刀啊，少啊啦，嚇，這個少好個仔，我想下啊，奧迪都啦，490啦，袂使講啦，啊，英國中啲切掉啊，然後機關槍啊，半鹹甜烏貓啊，加工走去啊的啊。個 B 叔叔，臭豆，個你無講對啊，個對，走去啊，個 B 零個對哦。這你個 B 叔叔是個 B C 嘛？係啊，個 B C。哦，個 B C 啊，唔知哦。是啊，because 哈你是我 nickname in school 嘅，應該我有幾若個尋整嘅嘛，了所以任何 nickname 哦，有戴叔叔，個 B 叔叔。哦，個 B 叔叔。啊，個 B 個 B C 咪是個 B 叔叔。個 B 叔，特別咧個 B 冰咪是個 B 叔叔。個 B C 是伊係 carnation 咧，迄個 evaporated milk 誒。 evaporated milk。啊，evaporated milk。 milk 啊。叔叔是 fresh 哦。個裝過。啊，你講啊？我都買有，我都買有，我都下掉。玲瑯無出聲，玲瑯個不都買又唔對。無出聲咩？無出聲。我無看到你笑應。我無看到你笑，我都袂記錄啊。這叫是惡貓嗬。無玲瑯。OK OK，感謝，咱下禮拜個倒來收聽啦，過來啊收聽彼个另外一個話題啊。OK，講到這邊先，拜。各位聽眾，拜拜。了閣有。愈調彼邊的聽眾咧，愈調後後聽眾，頂一禮拜無聽到 episode 咧，就佇這邊訂。了若是未 subscribe 咧，就訂這二箍的訂，要緊訂彼个證，訂彼个證啊是我有現條錄音時就通知你啊。當今我人有啊，彼个紅毛病毒19號時吼，18十位 MCO 的時，漸漸錄音啊，所以你欲訂 subscribe 訂彼个證啊時，我放心有錄音時，你會通知你。拜。拜拜，拜拜。